안녕하세요. 닥터 네이버 지식인 상담한 의사 박전생입니다. 자녀분의 잦은 기침이 감기가 아니라 음성틱 증상으로 의심되는데 소아정신과 진료가 어려워서 어디서 치료해야 하는지 문의하신 것으로 사례되는데요. 소아틱 장애는 한의원에서도 많이 치료하고 있으며 한의학적인 치료만의 장점도 많습니다. 아울러 어린이 틱 장애는 대부분 틱 증상이 저절로 소실되는 경우가 많기 때문에 가벼운 틱 증상이 1개월을 넘지 않았다면 초기에는 특별한 치료 없이 그냥 지켜만 봐도 괜찮습니다. 하지만 혹시라도 틱 증상이 점점 빈번해지고 강도도 더 심해진다거나 틱이 4주 이상 지속되는 경우에는 치료가 필요합니다. 특히 틱 증상의 강도와 빈도가 심해지면서 가족이 아닌 제3자가 알아채 할 정도이거나 기존에 불안, 우울, 강박, ADHD 등의 다른 문제가 있다면 틱 장애가 시작된 초기부터 적극적인 검사와 치료가 필요합니다. 다행히 어린이 틱 장애는 조기에 한의원에서 치료하면 대부분 좋은 예후를 보여줍니다. 그러므로 아이의 잦은 기침이 음성 틱 증상으로 의심된다고 하더라도 좀 더 지켜보시다가 4주 이상 지속되면 가까운 한의원에서 보다 더 정확한 검진과 자세한 상담 받아보시기 바랍니다. 감사합니다.